కాపులు కూడా ఉన్నారు. ఆ విషయం కూడా మీరు గుర్తుపెట్టుకోవాలి. కాపుల్లో కూడా చాలా మంది పేదవాళ్ళు ఉన్నారు. స్వతంత్రం వచ్చిన తర్వాత కాపులకు న్యాయం చేసిన ఏకైక పార్టీ తెలుగుదేశం పార్టీ. బీసీలకు న్యాయం చేస్తున్నాయి, పేదలుగా ఉన్న కాపులకు న్యాయం చేయాలని ఒక కార్పొరేషన్ పెట్టా, రుణాలు ఇప్పించా, సబ్సిడీ ఇచ్చా, మిమ్మల్ని గౌరవించా. 10% గవర్నమెంట్ ఆఫ్ ఇండియా రిజర్వేషన్లు ఇస్తే అందులో 5% మీకు ఇవ్వాలని సంకల్పించిన పార్టీ తెలుగుదేశం పార్టీ అని చెప్పి కూడా నేను మీకు తెలియజేస్తున్నా. అయితే ఒకే మాట చెప్పాను, వెనుకబడిన వర్గాలకు అన్యాయం జరగకుండా ఏమి చేయడానికైనా నేను సిద్ధంగా ఉన్నానని. అగ్రవర్ణాల్లో పేదవాళ్ళు ఎక్కువ ఉండే వర్గం కాపులను గుర్తించి కాపులకు న్యాయం చేసిన పార్టీ తెలుగుదేశం పార్టీ అని చెప్పి కూడా నేను మీకు తెలియజేస్తున్నా. ఇప్పుడు నేను అడుగుతున్నా మిమ్మల్ని, సమాజంలో రెండు వర్గాలు. ఒకటి డబ్బులుండేవాడు, రెండోది పేదవాడు. రెండోది కొంతమంది రాజకీయ నాయకులు దోపిడీ కోసమే వచ్చారు. దోపిడీకి అడ్డం వస్తే నేరాలు ఘోరాలు చేసి సమాజాన్ని ఒక శ్మశానంగా తయారు చేస్తున్నారు. మొన్నే 77 సంవత్సరాలు స్వాతంత్ర దినాన్ని మనం జరుపుకున్నాం. నేను ఒక మాట చెప్పాను, ఈ సమాజంలో అవినీతిని గాని కట్టడి చేస్తే, కరుడు గట్టిన నేరస్తుల్ని కంట్రోల్ చేస్తే అభివృద్ధి సంక్షేమం పరిగెత్తుంది, రెవల్యూషన్ మార్పులు వస్తాయి, పేదరికం ఉండదు. 2047కి అంటే 24 సంవత్సరాలకి నేను ఒక విజన్ ఇచ్చిందని మీరు చూస్తే ఇండియా ఇండియన్స్ తెలుగుసని ఇచ్చారు. అంటే పేదరికం లేని సమాజాన్ని, పేదలను కూడా ధనికులు చేసే అవకాశం తెలుగు జాతికి ఉంది, భారతదేశానికి ఉంది. అదే నా సంకల్పం, అదే నా విజన్ అని చెప్పి కూడా నేను మీకు తెలియజేస్తున్నా. నేను అందుకే మిమ్మల్ని అడుగుతున్నా, రేపు వీళ్ళు వస్తారు మళ్ళీ ఇక్కడ. ఈ యొక్క వీళ్ళు చూస్తే మీ కాన్స్టిట్యున్సీలో కూడా అంతా అవినీతి, మామూలు అవినీతి కాదు. మీరు చూస్తే ఇళ్ల కోసం 100 ఎకరాలు సమీకరించి 10 లక్షల పైన ఒక్కొక్క ఎకరాకి ఎమ్మెల్యే ఆయన ఫాలోయర్స్ మొత్తం కొట్టేశారు. ఇంకో పక్క మెడికల్ కాలేజ్ దగ్గర రైతుల దగ్గర 50 ఎకరాలు కొని 78 లక్షలు ఎకరాకి చెల్లించి వాళ్ళకి 50 లక్షలు ఇచ్చి 28 లక్షలు వీళ్ళ జోబుల్లోకి వెళ్ళిపోయినాయి. ఇంకో పక్క అమలాపురం పట్టణం మున్సిపాలిటీ పార్కింగ్ స్థలాన్ని అక్కడున్న షాపింగ్ కాంప్లెక్స్ పార్కింగ్ గా ఇచ్చి దాని నుంచి కూడా డబ్బులు వసూలు చేసే పరిస్థితికి వచ్చారు. అక్వా చెరువు